주류를 최적의 상태로 보관하고 싶으신가요? 캐리어 일반 냉장 쇼케이스 386L 방문 설치 제품은 넉넉한 용량과 뛰어난 냉각 성능으로 주류를 신선하게 유지하는 데 최적입니다. 세련된 디자인과 방문 설치 방식으로 매장이나 가정 어디서든 깔끔하게 어울리며 내부 공간이 넓어 다양한 종류의 주류를 효율적으로 정리할 수 있습니다. 온도 조절이 용이하여 언제나 적절한 온도로 유지할 수 있어 고객 만족도를 높이고 품질 좋은 주류를 오래도록 즐기실 수 있습니다. 혹시 방금 보신 제품 마음에 드시나요? 지금 바로 더보기 클릭하고 링크 확인해주세요. 감사합니다.